예, 타카를 치다 보면은 요거 제일 타카 F30인데요. 타카를 치다 보면은 이거 힘이 다 됐나 안 됐나 항상 헷갈려요. 물론 여기 보면은 인디게이터 있죠. 요 빨간 거. 이게 힘이 없으면은 이렇게 빨간색으로 되고요. 빨간색으로 되고, 요렇게 힘이 있다 그러면 요 빨간색이 사라지죠. 근데 나는 뭐 얼마 전문가가 아니라서 그런지 모르겠는데 할 때마다 봐요. 할 때마다 칠 때마다 이렇게 보고 있구나 하고 치고 그렇게 했는데, 내가 가만히 생각을 해봤죠. 여기다가 경보기 알람 경보기를 한번 달면 어떨까 싶어가지고 이거 한번 만들어 봤거든요. 요거 그냥 스위치 어디서 구해가지고, 예, 알리에 보니까 이런 게 있더라고요. 요 스위치하고 요 배터리 케이스, 배터리, 요 스피커, 뭐 원리가 간단합니다. 요거 이렇게 꽂은 다음에 이 스위치를 누르면 스위치가 이렇게 눌리지면 이렇게 알람이 울려요. 알람. 네, 요거를 어떻게 설치하느냐, 요거를 떼가지고 요걸 뒤로 했을 때 요 빨간색이 있을 때 그때 요거를 요 양면 테이프 이면지를 뗀 다음에 그 다음에 요렇게 맞춰가지고 딱 빨간색에 맞춰가지고 눌러요. 적당한 위치에서 들어가야 됩니다. 이게 적당히 붙이고 적당한 위치에 붙이고, 그 다음에 요 배터리 요것도 울리면은 이렇게 딱 넣게 되면은 안 울리게 되죠. 스위치를 눌러가지고. 아니지 스위치를 누르는 게 아니고 스위치가 밑으로 해제돼 가지고, 예, 알람이 안 울려요. 그리고 적당한 위치에 어디다가 하지? 여기다 붙일까? 요거를 교환하면 됐습니다. 됐죠? 이거 딱 붙였습니다. 붙이고 요것도 적당한데, 그러니까 요 젤타카 F30이나 F50이나 요 빨간색 인디게이터 있는 거 있죠. 인디게이터 있는 거면은 다 사용이 될 것 같아요. 이거를 실사용 한번 해보겠습니다. 여기 만약에 핀을 다 쓰면은 이런 알람이 울리고, 그때 빼가지고 핀을 넣고 딱 잠그면은 알람이 안 울죠. 예, 한번 실 테스트 한번 해볼게요. 예, 테스트 한번 해보겠습니다. 침을 조금만 넣고요. 한번 해보겠습니다. 울리죠? 울릴 때 보면은 한 4개? 예, 4개 남기고 알람이 울립니다. 여기에서 예, 침을 보충하겠습니다. 예.